উঠো, উঠিয়া গোসল করিয়া নমাজ পড়িয়া, আসরর আগে যাও গিয়া, হ্যাঁ, দিও আনো। জিলাপি আর দিও খাজুর। জি আচ্ছা। পাঞ্জাবি এগু, অত ময়লা কিলা লাগাইলায়? পাঞ্জাবি এগু। ওগো, এখন উড়িমু গো। ধরো, তোমার ইচ্ছা শার্ট নাও। পাঞ্জাবি পিন্দিতে। ও আমার, ওহো, ইগু হুকাইছে না? না। না তে থাকো, ওগু হুকাতে, এখন ইগু আনলা এখানে তে? ইগু আনিলাইছি, জিওর, ও, কালা কাপড় নাই নে। জি অইব, ধুইলে জি অইযিব, আমার সাদা অইছে। অইব, সাদা অইব। এমনে খালি সাইডো বাইরে খালি ধুইলা। ও থাকো। অনো হুকাইতো নি তে এখন আলনাত? এমনে হুকাইবো, বাতাস নু সাইডো। আয়, বাতাস এখন সাইডো বসন্তকাল। ও বসন্ত, আমি তো ভুলিও গেছি। বসন্তকাল এখন। এখন কউক্কা, পয়লা রমজানো কিতা খাইতা জানে চার? আমার জানে কুন্তা চার না, ইতা হুদা, ইতা হুদা, আমার জানে উনে কুন্তা চার না। আমি ও খাজুর আনতাম ভুলি গেছি, খাজুর আইছে না, আর জিলাপি আইছে না। আচ্ছা। ও খাজুর আনিও আর জিলাপি আনিও। আমার ও টেকায় যাও। জি আচ্ছা। মাত্র 500। বউত অইব, বউত অইব। ইলা এক সময় গেছে, ইলা এক সময় গেছে, 100 টেকা রুজে কাম করছি। ও, হেতু তো, হেতু তো ফ্যামিলি চলছে। ও। 500 টেকা খাজুর আর জিলাপি অইতো নায়। জিলাপি তো আর ডেইলি আনা লাগবো, ওইগু তো বাই খাইতা এতে। না। তে আর অইতো না কেনে? এরে, ছোট ছোট যেন একটা জিলাপি নাই নি, ছোট ছোট মসমসা, ও একটা জিলাপি। জি ও, ইতা খাইলে খাসি বাড়বো, ইতা বেশি ইয়ো ডালডা দিয়া বাজিলাইন। তেলর বাজা না অইলে ইতা অসুবিধা খাইলে, যার ও, আমার খাসি, আমার খাসি, আমি খাইতাম পারতাম না। ও অখন বুঝো, বুঝিয়া কইও, ইতা বেশি ডালডা দিয়া বাজিলাইন। মসমসা করিয়া। জি অয়। আচ্ছা, তে আর আল্লাহর হাওলা। 1 ঘন্টার ভিতরে আও, 1 ঘন্টার ভিতরে আও। ইফতারর আর বেশি লেট নাই। ইনশাআল্লাহ, ইনশাআল্লাহ। কলা নিও, আমি কলা, কালকে কথা বলা, আমি কলা পাইছি না। কলা কইয়া গো মাই ভিডিও ছাড়িয়া যা গালাগালি কররা মানষে। ও বা সাব অকল। ও যেন গালাগালি করো, যে কুনু জিনিস লইয়া খালি আইজ রমজান মাইয়া দিন, রমজান মাইয়া দিন তুমি যা কিছু করবায়, তুমি ফরজ রোজা মুখো, মুখো ফরজ, ফরজ নমাজও উবাইয়া, ফরজ জিনিস করতে গিয়া যদি কেউ বাদ কুনু জিনিস ইয়ে করে, তার ফরজ আদায় অইবো নি? তুমার তানো ফরজ রোজা মুখো, ও এর লাগি কইয়ার এক জরা সংযমর ভিতরে থাকিও। আর ও যে খালি দাড়ি দাড়ি করো, দাড়িয়ে বেহেস্ত হইতো না, জানে আমার আমলে নিত বেহেস্ত। আর আপনারা সবে যদি সারা বাংলাদেশর মানষে গিয়া যখন যে খালিক মিয়া জাহান্নামি, খালিক মিয়া জাহান্নামি, আল্লায় জাহান্নামও দিতা নায়। আল্লাহর ইচ্ছে, আমার কর্মর ফল কাইল কিয়ামতর দিন। আপনারা এখন এমন একটা ইয়ে বার অইছে, এখন তো একবারে সহজ পদ্ধতি। আপনে সূরা ইয়াসিনর বাংলা অনুবাদ পড়িয়া দেখইন যেন, আমার আমলর সায় সাক্ষী কিয়ামতর দিন, বিচারর দিন আমার আত অইবো, আমার পা অইবো, আমার চউখে সাক্ষী দিবো, আমার মুখে কইবো, আমার কানে কইবো, আপনার অঙ্গ প্রত্যঙ্গ সাক্ষী দিবো। আস্তা বাংলাদেশর মানষে যদি কইন, খালিক মিয়া সারা জীবন গান গাইয়া গেছইন, তাইন দুজখি, তাইন দুজখি। ইটা কামাইতো না। আমি যে কর্ম করছি, ইটার ফল, ইটার সাক্ষী আমার অঙ্গ প্রত্যঙ্গ দিবো, আর ইটার ফল আমি ভোগ করমু, আপনারা কেউ নায়। রোজা মাইয়া দিন আল্লাহর ওয়াস্তে জুড়াতে অকলর গেছে চাইয়ার, বাদ কমেন্ট করইন। তাইন তাইন গালিয়াইলে গুনাগার অইতা নায়, তাইন তাইন গাইল মুখো লইলে তাইন তাইন গুনাগার অইতা নায়, আমি পড়িলে আমি গুনাগার অইমু। ইতা কেউ কেউর সঙ্গের সাথী অইতা নায়। গুরুস্থানো গেলে আমি একলা যাইমু, আর আপনে গেলে আপনার, আপনার, আপনার। কাইল কিয়ামতর দিন তুমার কর্মর ফল তুমি ভোগ করবায়, আমার কর্মর ফল আমি ভোগ করমু। ইটা হাদিস, কোরআনে সব তাই।